তৃতীয় তথা অন্তিম পর্যায়ের নির্বাচনের মারাথন প্রচার অব্যাহত রাখিছে মুখ্যমন্ত্রী। হাতমেহ যেহেতু রাজ্যত অন্তিম পর্বর নির্বাচন, আজি ধুবুরী লোকসভা সমষ্টির বিজেপি মিত্রজোঁটৰ প্রার্থী জাবেদ ইসলামর হয়ে তিনিখনক নির্বাচনী প্রচার সভাত ভাগ ললে। ধুবুরী লোকসভার কুলকগঞ্জর আগমনী, বিলাসীপাড়া আর ধুবুরী শহর তিনিখন নির্বাচনী প্রচার সভা চলায় গুয়াহাটিলৈ আহিল মুখ্যমন্ত্রীগৰাকী। গুয়াহাটির জয়ানগর বিজুলী কলিতা মেধির হয়ে প্রচার কার্যসূচী হাতত ললে। ইয়ার পূর্বে অগপর প্রার্থী জাবেদ ইসলামর হয়ে নির্বাচনী প্রচার করে ধুবুরীর তিনিখনক সভা। মুখ্যমন্ত্রী মঞ্চত নাচি বাকি সকলকে সম্বোধন করে। আজমল আর রকিবুলক হরুয়াবলে হাতির ছবি ধুবুরীবাসীয় ভোট দিব লাগিব বলে মুখ্যমন্ত্রীগৰাকীয়ে আহ্বান করে। মুখ্যমন্ত্রীয়ে কয় যে ধুবুরী ত্রিকোণীয়া এখন যুঁজ, অগপ প্রার্থী জাবেদ ইসলাম জিকার পূর্ণ সম্ভাবনা আছে। প্রিয়ঙ্কা গান্ধী মিটিংত কই গোলকগঞ্জ মিত্রজোঁটৰ সভাত বেশি মানুষ হয়েছে বলে মন্তব্য করে। লগতে কয় যে ধুবুরী ফুলবাড়ি দলং মোদিয়ে বনাইছে, প্রধানমন্ত্রীয়ে দলং উদ্বোধন করব। আর নির্বাচনী প্রচার সভা ধুবুরী কংগ্রেস প্রার্থী রকিবুল হুসেনক তীব্র কটাক্ষ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। যদি ধুবুরীত রকিবুল হুসেন জয়ী হয় তেনেহলে কষ্ট পাব কাজিরঙ্গার গড়কেইটায়। উল্লেখযোগ্য যে কংগ্রেস সরকারের দিনত রকিবুল হুসেন বনমন্ত্রী হয়ে থাকা সময়ত কাজিরঙ্গার ধারাবাহিক গড় হত্যা হয়েছিল আর সেই সময়ত রাজ্যের অন্যতম রাজনৈতিক ইস্যু হয়ে পড়েছিল গড় হত্যা। আনকি গড় হত্যার বাবে বনমন্ত্রী রকিবুল হুসেন তেতিয়ার পদত্যাগর দাবি করেছিল বিরোধীয়। সেই কথা আত ধরিয়ে মুখ্যমন্ত্রীয়ে রকিবুল জিকিলে কাজিরঙ্গার গড়কেইটায় কষ্ট পাব বলে পড়লে কটাক্ষ। এজিপি দল, ইউডিএফ আর কংগ্রেসের মাজত তুমুল প্রতিদ্বন্দ্বিতা হব। রাইজে যথেষ্ট সংখ্যক রাইজে আমার মিটিংলৈ আহিছে। আজি আপনাদের দেখিছে কিমান মানুষ আহিছে। মই ভাবো যে তিনিকুণিয়া প্রতিদ্বন্দ্বিতাত এজিপি দল জিকার সম্ভাবনা অতিকে প্রবল। প্রিয়ঙ্কা গান্ধী আহিলে বহুকেইটা অভিযোগ উত্থাপিত করলে, অসমত এক প্রকার মাফিয়া কিনি চলি আছে অভিযোগ উত্থাপিত করেছে। প্রিয়ঙ্কা গান্ধীয়ে কংগ্রেসের শাসন দেখা নাই, আজি ইয়াতে কি মাফিয়াগিরি আছে? বোমা বিস্ফোরণ নাই, গুলি নাই, আলফা নাই, এনডিএফবি নাই, তো ইয়াতে কোনসা মাফিয়াগিরি আছে? অকল রকিবুল হুসেনের মাফিয়াগিরি আছিলে। গড়ৰ হত্যার কথাটো তেওঁ নকলে, ধুতি লুঙ্গির কথাটো তেওঁ নকলে। সেই কারণে এবিলাক প্রিয়ঙ্কা গান্ধী, রাহুল গান্ধী এবিলাক অসমত নচলে, এবিলাক এক্সপায়ারি হয়ে গেল। নির্বাচন শেষ হবলৈ গৈছে, ভূপেন বৰা কেতিয়া সমাব? সমাব বিজে 100%। অসমত 12খন আৰু সমগ্র দেশত 400ৰো অধিক আসন বিজেপিয়ে লাভ কৰিব বুলি প্ৰবল আত্মবিশ্বাসী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। নিউজ 18ৰ এক আছুতীয়া সাক্ষাৎকাৰত অমিত শ্বাহৰ মুখত আসনৰ অংক, কোন ৰাজ্যত কিমানখন লোকসভাৰ আসন লাভ কৰিব বিজেপিয়ে কলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। অসমত 12খন, পৰিণাম কে দিন দেখলে না, দেশত 400 পাৰ। নির্বাচনত বিজেপির বিজয়ক লৈ ডাঙৰ মন্তব্য অমিত শাহর। 400 পার কা আপকা নারা হ্যায়, 370 ভারতীয় জনতা পার্টি, তো ক্যা গাড়ি পটরি পে হ্যায়? কহীঁ এসা তো নহীঁ কি কুছ রেল পটরি সে উতর? পটরি পে হ্যায়, আপ পরিণাম কে দিন দেখ লেনা। নিউজ 18ৰ গ্ৰুপ এডিটৰ ইন চিফ ৰাহুল যোশীৰ সৈতে হোৱা এক্সক্লুচিভ সাক্ষাৎকাৰত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ এই ভৱিষ্যৎবাণী। তো মুঝে 400 পার কে লক্ষ্য মে কোই দিক্কত নহীঁ দিখাই পড়তি। অসমত 12খন আসন পাব বিজেপি মিত্রজোঁটে। আসাম মে ভি 12 কে উপর চলে যায়েঙ্গে, 12 ভি হো সকে। সকলো ঠিকে থাকে থাকিলে 12ত কয়ো বৃদ্ধি পাব পারে আসনর সংখ্যা। এই এক্সক্লুসিভ সাক্ষাৎকারত অমিত শাহে কয়, পরিণাম কে দিন দেখ লেনা, 12:30 বাজে কে পহলে এনডিএ 400 পার কর যায়েগি, মোদিজি ফির সে প্রধানমন্ত্রী। 4 জুনের দুপরিয়া 12:30 বজার আগতে এনডিএ 400 আসনের সীমা পার করিব আর মোদীজি পুনের প্রধানমন্ত্রী হব। আমার পার্টি কি টিম নে মেনে স্বয়ং বহুত ডিটেইল অ্যানালিসিস কিয়া হে। হই যোৱা দুটা পর্যায়ের নির্বাচনত 100ৰো অধিক আসন লাভ করিব বলে মন্তব্য করে অমিত শাহে। হম দো চরণ মে 100 পার কর কর 100 সে ভি কই অধিক সিটে জিত কে সাথ আগে বড় রহে তিসরে চরণ।
साठी 400 पारर लक्ष्य उपनीत हुआ समस्या नय अमित शाह तो मुझे 400 पार के लक्ष्य में कोई दिक्कत नहीं दिखाई पड़ती। महाराष्ट्र मध्यप्रदेश उत्तराखंड जम्मू काश्मीर गुजरात कर्णाटक 100% आसन जयलाभर दाबी अमित शाह। महाराष्ट्र मध्यप्रदेश उत्तराखंड जम्मू काश्मीर दिल्ली गुजरात कर्णाटक हम 100% रिपीट करेंगे। उत्तर प्रदेश राजनैतिक प्रेक्षापटक लो मंतव्य अमित शाह। उत्तर प्रदेश हम 5 से 7 सीट की बढ़ोतरी करेंगे। उत्तर प्रदेश 5-7 आसन बृद्धि हम पे सको ठीक थे 80 लाभ कर सम्भावनाओ प्रकाश कर शाह। सब कुछ अच्छा रहा तो 80 की 80 भी जीत सकते। इसका मतलब आप अखिलेश को कन्नौज में हराएंगे, अखिलेश जी को डिम्पल को मैनपुरी में हराएंगे, उनकी पूरी फैमिली फिरोजाबाद आजमगढ़। मैंने संभावना कहा है कि हम 80 की 80 कर सकते हैं। अमित शाह दावी उड़ीसा 16 आखे पाखे आसन पा। उड़ीसा हम 16 के आसपास जा सकते हैं। पश्चिम बंगत अति कमे 30 आसन पा। बंगाल हम कम से कम 30 सीट जीतेंगे। अमेठी और रायबरेली कांग्रेस प्रार्थी त्याग लो राहुल गांधी प्रियंका गांधी समालोचना अमित शाह। राहुल गांधी और प्रियंका गांधी जी का कभी हाँ कभी ना, कभी लड़ रहे हैं कभी नहीं लड़ रहे हैं, अभी कुछ सुनने में आ रहा है कि शायद अब नहीं लड़ रहे हैं, इसको कैसे देखते हैं आप? देखिए ये लोग आत्मविश्वास गवा बैठे, अपनी पुश्तैनी सीट से भी लड़ने का आत्मविश्वास नहीं है। राहुल गांधी प्रियंका गांधी आत्मविश्वास हेरुआइसे बोली करिले मंतव्य। अगर नहीं लड़ना था तो इतने समय तक सीट क्यों पेंडिंग रखी, किसी कार्यकर्ता को दे देते तो कम से कम वो जनसंपर्क तो कर सकता था। ये कंफ्यूजन जो है कहीं न कहीं लैक ऑफ सेल्फ कॉन्फिडेंस को दिखाता है। लक्षणीय भावे केरला और तमिलनाडु के धरी दक्षिण भारत एबार बीजेपीए कांग्रेसतको अधिक आसन पाबो बुली दाबी करे अमित शाह। साउथ के चारों राज्यों को मिलाकर हम कांग्रेस से तो आगे ही जाएंगे। कुल मिला के कितनी सीटें क्या केरला तमिलनाडु में खाता खुलेगा? हम बहुत अच्छा चुनाव लड़े हैं जी, खाता तो निश्चित रूप से खुलेगा, परंतु सीटों का अनुमान लगाना वहाँ इसलिए दिक्कत है कि बड़ी कांटे की टक्कर होगी। न्यूज डेस्क न्यूज 18 असम नॉर्थ ईस्ट। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ अमेठी और रायबरेली प्रसंग इतना विशेषक चर्चित क्यों एटा समय कांग्रेस दुर्गरूपे ख्यात विशेषक रायबरेली कथा अमेठी बारो आसलते अमेठी बारो हाथ ना कांग्रेस कि अमेठी और रायबरेली समस्या दूटा प्रार्थित लिया स्वर मुठकंठा कौन हम रायबरेली और अमेठी कांग्रेस प्रार्थी कल अमेठी और रायबरेली समि मनोनयन दाखिल अंतिम तो दिन कि এতিয়ালৈকে কংগ্ৰেছে কিন্তু নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত মনোনয়নৰ প্ৰাকমুহূৰ্তত ঘোষণা কৰিবই যেন পৰা নাই প্ৰাৰ্থী হ'ব কোন। ৰায়বৰেলীত গান্ধীৰ বিৰুদ্ধে গান্ধীক যুঁজোৱাৰ আনহাতে পৰিকল্পনা বিজেপিৰ। ৰায়বৰেলীত প্ৰিয়ংকা গান্ধীৰ নাম ঘোষণা হ'লে ভায়েক বৰুণ গান্ধী প্ৰতিদ্বন্দ্বিতা নমাৰ মন মেলিছে বা প্ৰতিদ্বন্দ্বিতা নমোৱাৰ মন মেলিছে বিজেপিয়ে। অৱশ্যে ৰায়বৰেলীত বায়েকৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাৰ প্ৰস্তাৱ ইতিমধ্যে নাকচ কৰিছে বৰুণ গান্ধীয়ে। ককায়েক ৰাহুল গান্ধী আৰু বায়েক প্ৰিয়ংকাৰ সৈতে নিৰ্বাচনী যুঁজত নানামে বুলি স্পষ্ট কৰি দিছিল বৰুণ গান্ধীয়ে। কিন্তু তাৰ পিছতো কংগ্ৰেছে প্ৰিয়ংকাক প্ৰক্ষেপ কৰিলে ৰায়বৰেলীৰ পৰা বৰুণক নিৰ্বাচন খেলিবলৈ হেঁচা দিয়াৰ পৰিকল্পনাও বিজেপিৰ আছে। মনোনয়ন দাখিললৈ মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী থকা অৱস্থাত ৰায়বৰেলী সমষ্টিক লৈ উৎকণ্ঠিত হৈ পৰিছে সমগ্ৰ বিভিন্নজন আচলতে দেশৰ প্ৰতিজন ৰাজনৈতিক বিশ্লেষক যে ৰায়বৰেলী আৰু আমেঠী যি এটা সময়ত কংগ্ৰেছৰ দুৰ্গ একে লেঠাৰিয়ে কংগ্ৰেছে জয়লাভ কৰিছে। 2019ত অৱশ্যে স্মৃতি ইৰাণী আমেঠী সমষ্টি আজৰি আনিলে, কিন্তু তাৰ মাজত প্ৰাৰ্থিত্ব কাক দিব কোন হ'ব কেণ্ডিডেট কংগ্ৰেছৰ ইয়াকে লৈ আচলতে ব্যাপক জল্পনা কল্পনা আৰু চৰম উৎকণ্ঠা চৰ্চা আছে অব্যাহত। Become, you're talking about him becoming much bigger. There was a lot of speculation of him whether he's going to contest opposite Priyanka Gandhi Vadra from Raebareli, and he apparently said no to that. And he was praised for being gracious and letting it within the family. As a mother and as a colleague and as a BJP member, your thoughts? I wasn't in the loop on this, but I'm glad he did what he did.
And talking about Amethi and Raebareli, I mean, when you see that you have reluctant politicians over there, what do you have to say, or are you surprised? No, I just think it's cowardice. That's all. In all our lives, there comes a moment in which you really have to throw your hat in the ring. And you have to understand that leadership is really about putting yourself out there. It's not sitting at the back and ordering people. That's not leadership. But do you also think there's a sense of entitlement, as the critics point out, that, you know, this is Amethi and Raebareli, it belongs to a Gandhi family, and even if we come in late or kuch bhi kare, yahan ke people will never ever forget us? No, I think it's just plain cowardice. Because that's what happened, you think, in Amethi, why Rahul Gandhi lost in 2019? They took it for granted. Do you think they tend to take it for granted? No, I think it's because he got himself a second seat. You think that worked against him? And yeah. You think that's also one reason why he may not be, he seems to be reluctant? As I said, they need to show more bravery. ইফালে আমেথিটো একেই পরিস্থিতি, রায়বরেলি যে ধরনের অবস্থা আমেথিটো একে। এতিয়া সমষ্টিটোর কংগ্রেসে ঘোষণাই করব পৰা নাই প্রার্থীর নাম। বিপরীতে মনোনয়ন দাখিল করে প্রচার বহুদূর আগুয়ে গেছে আমেথির বর্তমানের সাংসদ স্মৃতি ইরানী। 20 মে'ত আমেথিত অনুষ্ঠিত হব পঞ্চম পর্যায়ের ভোট গ্রহণ। উল্লেখযোগ্য যে 2019ত স্মৃতি ইরানীর হাততে আমেথির প্রথমবার মুখ থেকে চা খাইছিল গান্ধী পরিয়ালে। রাহুল গান্ধী পরাস্ত হয়েছিল প্রায় 45,000 মান ভোটত, আর যার বাবে গান্ধী পরিয়ালর দুর্গ আমেথিত প্রতিদ্বন্দ্বিতা করাক এতিয়াও কিন্তু দুমোজাত আছে রাহুল গান্ধী। কংগ্রেস শীর্ষ নেতৃত্ব যে রাহুল গান্ধী তারপর খেলিব নাকি নির্বাচন। আনফালে রাজস্থানের রাজ্যসভালে নির্বাচিত হওয়ার পিছতে রায়বরেলীত নির্বাচন খেলার সম্ভাবনালো পাইছিল সোনিয়া গান্ধীর। অসুস্থ শরীরের বাবে লোকসভার নির্বাচনের প্রচারের পর আঁতরি থাকা সোনিয়ার সলনি রায়বরেলীত চর্চা হয়েছে কন্যা প্রিয়াঙ্কা গান্ধীর নাম। मुझे उम्मीद है कि आज कोई घोषणा सीईसी ने पूरा अधिकार कांग्रेस अध्यक्ष को दे दिया है। कांग्रेस अध्यक्ष जी सोच रहे हैं, बातचीत हो रही है, विचार विमर्श हो रहा है, और मुझे उम्मीद है कि आज शाम तक कोई ना कोई घोषणा निकल आएगा। बिल्कुल औपचारिक तौर से, औपचारिक तौर से, ऐसे तो कोई कई अफवाहें हैं, पर औपचारिक तौर से रायबरेली और अमेठी को लेकर कौन हमारे उम्मीदवार है, कांग्रेस प्रेसिडेंट की ओर से एक घोषणा जरूर आएगा। नहीं, हम चाहते हैं कि राहुल जी लड़े अमेठी से, हम चाहते हैं कि प्रियंका जी रायबरेली से लड़े, पर यह भी सही है कि दोनों देश भर में प्रचार कर रहे हैं। प्रियंका जी असम में थी, छत्तीसगढ़ में प्रचार किया है, कर्नाटक में प्रचार किया है, गुजरात में प्रचार किया है, राजस्थान में प्रचार किया है। राहुल जी भी देश भर में वो प्रचार कर रहे हैं, खड़गे जी भी देश भर में प्रचार कर रहे हैं, प्रियंका जी भी प्रचार, हमारे तीन मुख्य प्रचारक हैं, सुपरस्टार कैंपेनर। हमारे जो हमारी ओर से जो प्रचार कर रहे हैं, कैंपेन कर रहे हैं, कोई खड़गे जी हैं, राहुल जी हैं और प्रियंका जी हैं, तो ये भी सच है। पर कांग्रेस संगठन, कांग्रेस कार्यकर्ता सभी लोग चाहते हैं कि राहुल जी अमेठी से लड़े और प्रियंका जी रायबरेली से लड़े, बट ये उनका निर्णय है, उनका व्यक्तिगत निर्णय है। सीईसी ने तो कह दिया है कि हम चाहते हैं कि आप लड़े, अभी उनको तय करना है। চৰাইদেউৰ সোণাৰীত বিষাক্ত কাঠফুলা ভক্ষণ কৰি অসুস্থ হৈ পৰিছে একাংশ লোক। মৰাণহাবি গাঁৱত সংঘটিত হৈছে ঘটনাটো। একাংশ লোকে বিষাক্ত কাঠফুলা খাই তাৰ পিছতে অসুস্থ হৈ পৰিছে। একেটা পৰিয়ালৰে তিনিজনকৈ লোক হৈছে অসুস্থ। মৰাণহাবি গাঁৱৰ ৰাজেশ টিগ্ৰাই নামৰ লোকগৰাকীয়ে মাছ মাৰিবলৈ যাওঁতে তেওঁ যি কাঠফুলা পাইছিলে সেই কাঠফুলা আনিছিলে, আৰু ঘৰত সেই কাঠফুলা বনাই খোৱাৰ পিছতেই বিষক্ৰিয়াত আক্ৰান্ত হয় পৰিয়ালটো। কাঠফুলা খোৱাৰ পিছতে অসুস্থ হৈ পৰে পত্নী, পুত্ৰ আৰু ৰাজেশ টিগ্ৰাই। অসুস্থসকলক পৰৱৰ্তী সময়ছোৱাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। নগাঁও ৰিয়াকাত বাইপাছত ভয়ংকৰ দুৰ্ঘটনা, আৰু দুৰ্ঘটনাত হিতাতে মৃত্যু ঘটিছে দুগৰাকী বাইক আৰোহীৰ। তীব্ৰ বেগী এখন ট্ৰাকে মহতি আনিলে বাইক আৰোহীক, আৰু নগাঁৱৰ পৰা গুৱাহাটীলৈ গৈ আছিল বাইক আরোহী দুজন। নিহত বাইক আরোহী দুজনের থিতাতে মৃত্যু ঘটিছে।
মহানগরীর সমীপবর্তী।